김문수와 함덕수에게 절대 양보하지 않을 거예요. 여러분, 김정은이 어떤 사람인데요? 김문수가 함덕수를 양보한다고요? 택도 없는 소리 하지 마세요. 거짓말쟁이. 거짓말쟁이. 함덕수 중국 사람이에요. 김문수가 절대 양보하지 않아요. 이거 최고야, 내가 들은 중 중에. 와, 최고다. 야, 최고다. 눈물을 흘려. 뭐? 저한테 뭐 개그 담당이요? 참. 광고 담당 광고 가겠습니다. 자기가 오디오 담당이네. 개그 담당한테 지금. 와, 대박이다.